วัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ มื้อนี้คลิปแรกค่ะพี่น้อง ในคลิปนี้จะมีแปดเซียนดังเนาะค่ะพี่น้อง อ่านชื่อเซียนให้ได้รู้จักกันไว้ก่อนเนาะ แปดเซียนดัง รวมเซียนเนาะค่ะ จะมีลุงทรง ดาดาพาปัง บ่าวไทบ้าน ดาดาพารวย ล็อกหนองบัว ล็อกเทียนทะเล เซียนอุบล อ.ปอยเปตค่ะ แปดเซียนดัง ผู้ใดอยู่ในใจตามไผอยู่เนาะค่ะ ยังบ่ทันได้เป็นของมื้อคืนนี้ที่ผ่านมา กะมาพิจารณาไปกับเจ๊ตามื้อแลงค่ะ มื้อนี้เพิ่นให้มาหมดแล้วแปดเซียนดังค่ะ นี่จะเป็นประวัติของลุงทรงค่ะพี่น้อง ผู้ใดได้ไปตามก็ดีใจนำเนาะ ศูนย์ทั้งบนทั้งล่างเด้อค่ะ ลุงทรง เอฟซี ไผได้ดีใจนำ 3 กับ 0 กอดคอกันมา 70 ล่างค่ะ ลาวพัฒนามื้อคืนนี้ออก 032 70 ล่างค่ะ ไผได้ไผตามนำลุงทรงดีใจด้วยค่ะ เดี๋ยวเจ๊ตาให้เบิ่งประวัติอีกงวดหนึ่ง วันที่ 4 เนาะค่ะ แล้วก็วันที่ 5 วิ่งรูดเพิ่นก็ยังถือว่าเดินอยู่เด้อค่ะ ของลุงทรง เอฟซีมาตามต่อไปใหม่กับเพิ่นมื้อแลงค่ะ มื้อแลงวันที่ 6 ลุงทรงให้มาค่ะ วิ่งรูด 3 กับ 0 สองตัวหกหางค่ะ 43 53 13 10 80 50 สามตัวสามหางค่ะ 710 980 153 ค่ะ ของลุงทรง แคปหน้าจอเด้อค่ะ ไผจะไปต่อแก้มือมื้อแลง ไผยังบ่ทันได้ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ 3 กับ 0 สองตัวสี่หางค่ะ 43 53 10 80 สามตัวเพิ่นบ่เจาะให้เด้อค่ะ บ่มีวงกลม เอาที่เฮามักเฮาชอบเนาะ ชอบหางใดจัดหางนั้นค่ะ เอาที่เฮาชอบ กราบขอบบุญขอบคุณลุงทรงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เฮามาตามต่อเป็นของดาดาพาปัง ดาดาพาปังเพิ่นก็เข้าไปแต่วิ่งรูดเด้อค่ะ ของมื้อคืนนี้ เอฟซีไผจะตามต่อไปใหม่มื้อนี้ วันที่ 6 ลาวออก 032 ค่ะ มื้อคืนนี้ 70 ล่าง ของดาดาพาปังเข้าไปวิ่งรูดเนาะ เข้าไป 7 ตัวเดียวค่ะ วันที่ 4 วันที่ 5 เข้าไปวิ่งรูด สองตัวมาหนึ่งตัว สองงวด ประวัติของดาดาพาปัง เพิ่นก็ยังเข้าอยู่เนาะค่ะ เอามาตามต่อมื้อแลงค่ะพี่น้อง วิ่งรูดของเพิ่นให้มา 9 กับ 4 สามตัวสองหางค่ะ สองตัวสามหาง 94 47 97 เบิ้ล 44 กับ 99 ค่ะ สามตัวเพิ่น 994 447 997 ค่ะ ดาดาพาปัง เน้น 94 ท่อกันค่ะ เพิ่นเด่นเนาะ ตัวเด่นเพิ่นวิ่งรูด 94 กับ 97 ค่ะ วงกลมให้ สามตัวให้หางเดียวค่ะ 994 ของดาดาพาปัง ไผจะไปต่อกับเพิ่นก็มาค่ะ แก้มือมื้อแลง ลาวพัฒนาเนาะ กราบขอบบุญขอบคุณดาดาพาปังค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ เอาบ่าวไทบ้านค่ะ ของบ่าวไทบ้าน มีไผตามบ่าวไทบ้านบ่น้อค่ะ 032 สามตัวบน 70 ล่าง เป็นของมื้อคืนนี้วันที่ 5 เข้าไปวิ่งรูดเนาะค่ะ สองตัวหนึ่ง สายวิ่งสายรูด สายวิ่งสายรูดค่ะ รูดไปวันที่ 4 เนาะ กราบขอบบุญขอบคุณบ่าวไทบ้านค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง มาไปตามใหม่มื้อแลงค่ะ เอฟซีบ่าวไทบ้านนะ พิจารณาซ่อมแนวทางใหม่ของเพิ่นไปนำกันกับเจ๊ตา บ่าวไทบ้านค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 6 กับ 7 สองตัวแปดหางค่ะ 69 60 62 63 79 70 72 73 เบิ้ลค่ะ 66 กับ 77 ตัวเด่นเพิ่นค่ะ 2 3 4 5 6 นี่เด้อค่ะ ตัวเด่น วิ่งรูดเพิ่นกะเด่นท่อกันค่ะ 6 กับ 7 สองตัวสองหางค่ะ เพิ่นเน้น 69 กับ 79 ค่ะ บ่าวไทบ้าน เอฟซีของเพิ่นกะหลายอยู่ค่ะ มาไปตามต่อ ยังบ่ทัน ของเพิ่นหลุดไป กราบขอโทษขออภัยเนาะค่ะ มาแก้มือใหม่มื้อแลง มื้อแลงออกอีก ลาวพัฒนาเนาะค่ะ แจกมือใหม่ 2 ทุ่มครึ่ง กราบขอบบุญขอบคุณบ่าวไทบ้านค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอามาไปต่อเป็นของไผมาแล้วค่ะ ดาดาพารวยคนสวยในช่อง ของเพิ่นก็เข้าวิ่งรูดคือกันค่ะ ดาดา ลาวพัฒนามื้อคืนนี้ออก 032 ค่ะ 70 ล่างของเพิ่นออก วิ่งรูดเพิ่นก็ยังเดินอยู่ค่ะ มาดีอยู่เด้อค่ะ คนสวยในช่องนี้ เอฟซีพิจารณานะ สองงวด 4 กับ 5 ยังบ่ทันหลุดเด้อค่ะ ยังมาอยู่ มาไปต่อมื้อแลงแก้มือใหม่ แก้มือใหม่ค่ะ สองตัวเพิ่นหลุดไปก็กราบขอโทษขออภัยแทนดาดาพารวยคนสวยในช่องเนาะค่ะ ขออภัยแทนเพิ่น มาตามต่อไปใหม่ค่ะ มื้อแลงแก้มือใหม่ค่ะพี่น้อง แก้มือใหม่ ไผจะไปกับดาดาก็แคปหน้าจอค่ะ เตรียมแคปหน้าจอไว้ ลาวพัฒนามื้อแลงเพิ่นให้มาวิ่งรูด 1 กับ 2 ค่ะ สองตัวสี่หาง 12 21 45 45 54 ก็คือเก่าเพิ่นกลับให้เนาะพี่น้อง สามตัว 145 สี่ตัว 1245 ค่ะ วิ่งรูดเพิ่นเด่น 1 กับ 2 12 กับ 45 ค่ะ เพิ่นเน้น นี่ก็เพิ่นเน้น เน้น 12 45 มีอย่างละหางเนาะ สามตัวก็หนึ่งหาง สี่ตัวก็หนึ่งหางค่ะ ของดาดาพารวยคนสวยในช่อง เอามาไปต่อกันค่ะ กราบขอบบุญขอบคุณดาดาพารวยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขออกปุ๊บเพิ่นก็ให้ปั๊บมาเนาะ กราบขอบพระคุณหลายๆ มาตามกันต่อเป็นของไผ เอฟซีของเลขล็อกหนองบัว กราบขอโทษขออภัยเนาะค่ะ สองตัวเพิ่นบ่มาบ่เดินเนาะ หลุดไป ลาวพัฒนาของวันที่ 5 มื้อคืนนี่ค่ะ ออก 032 70 ล่าง ของเพิ่นเข้าไปตัวเดียวเนาะค่ะ จับคู่บ่เข้าบ่เดินบ่มา เจ๊ตาขออภัยแทนเพิ่นเนาะค่ะ ล็อกหนองบัว แต่วิ่งรูดสองตัวมาหนึ่งตัวนะ สองงวดละค่ะ ก็บ่หลุดเนาะ ถือว่าเดินอยู่ค่ะ สายวิ่งสายรูด เอามาต่อกันมื้อแลงค่ะ ตามใหม่ไปต่อแก้มือเนาะค่ะ มื้อแลงวันที่ 6 2 ทุ่มครึ่ง เลขล็อกหนองบัวค่ะ เพิ่นให้มาวิ่งรูด 6 กับ 8 สองตัวสี่หางค่ะ 60 61 85 86 เบิ้ลค่ะ 66 สามตัวค่ะ 685 661 วิ่งรูดเพิ่นเด่น 6 ตัวเดียวค่ะ รอง 8 61 กับ 86 ค่ะ เพิ่นเน้น สามตัวบ่มีเน้นให้เด้อค่ะ บ่มีวงกลม เฮาชอบหางใดจัดหางนั้นค่ะ เพิ่นบ่เน้นให้ เพิ่นบ่วงกลมมา ไปต่อค่ะ แคปหน้าจอแล้วไปต่อ กับขอบบุญขอบคุณเลขล็อกหนองบัวหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กับขอบพระคุณเป็นอย่างสูง คลิปนี้แปดเซียนดังเด้อค่ะพี่น้อง ชอบของผู้ใดก็ถ้าจัดของผู้นั้น ล็อกเทียนทะเลค่ะ ลาวพัฒนาของวันที่ 5 มื้อคืนนี้ วันที่ 5 ออกไป 032 สามตัวบน 70 ล่างค่ะ ของเทียนทะเลเพิ่นเข้าไปวิ่งรูดเนาะพี่น้อง จับคู่บ่มาบ่เดิน กราบขอโทษขออภัยแทนเพิ่นหลายๆ เทียนทะเลหลุดไปสองงวดเด้อค่ะ สองงวดเข้างวดเดียว วิ่งรูดเข้าตัวเดียว สองตัวหลุดทั้งสองงวด หลุด เก่าหลุดไปใหม่มาพี่น้อง หลุดแล้วหลุดเลยเนาะค่ะ หลุดแล้วหลุดเลย บ่เป็นหยัง เป็นกำลังแรงใจให้กันคือเก่าค่ะ ล็อกเทียนทะเล ลาวพัฒนา วิ่งรูดเพิ่นให้มา 9 กับ 5 ค่ะ สองตัวสี่หาง 95 96 51 50 เบิ้ลค่ะ 99 กับ 55 สามตัวค่ะ สองหาง 995 951 สองตัวค่ะ 91 กับ 59 เบิ่งดูพี่น้อง วิ่งรูด 9 กับ 5 ยังว่า 91 เสยอยู่ ขอโทษขออภัยหลายๆ โอ้ เจ๊ตาเจ้าก็ได้เนาะว่าติ โอ้ยเนาะ สองตัวค่ะ เพิ่นเน้น 95 กับ 51 51 ค่ะ กับ 95 เพิ่นวงกลมให้ สามตัว 995 ค่ะ ล็อกเทียนทะเล เอา เอฟซีล็อกเทียนทะเล มาตามต่อไปใหม่มื้อแลงเนาะค่ะ แก้มือใหม่เนาะค่ะ แก้มือใหม่ ถ้ายังตามของเพิ่นอยู่เนาะ เอฟซีผู้เพิ่นตามกัน กราบขอบบุญขอบคุณล็อกเทียนทะเลค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ เอามาต่อด้วยเซียนอุบลค่ะพี่น้อง เซียนอุบลแนวทางใหม่ของเพิ่นมื้อแลง พิจารณาซ่อมค่ะ เซียนอุบล ลาวพัฒนา ของเพิ่นหลุดไปเนาะพี่น้อง หลุดไปวันที่ 5 วันที่ 4 เบิ่ง วันที่ 4 เข้าวิ่งหลุดตัวหนึ่งค่ะ มาแก้มือใหม่ค่ะพี่น้อง ขอโทษขออภัยแทนเซียนอุบลเนาะ แนวทางเพิ่นหลุดไป ไปต่อใหม่ มื้อนี้เป็นมื้อใหม่แล้วค่ะพี่น้อง เป็นมื้อใหม่ไปต่อ เซียนอุบลค่ะ เพิ่นให้มาวิ่งรูด 7 กับ 4 สองตัวสามหางค่ะ 76 74 73 เบิ้ล 33 66 สามตัวค่ะ 467 546 648 วิ่งรูดเด่นท่อกันค่ะ 7 กับ 4 สองตัวเพิ่นเน้น 76 กับ 74 ค่ะ สามตัวเน้นสองหาง 467 546 ค่ะ วงกลมให้สองหางเนาะ ของเซียนอุบลค่ะ ใครจะตามต่อกับเพิ่นก็แคปหน้าจอค่ะ FC แคปไว้พิจารณาไปนำกัน มื้อแลงแก้ตัวใหม่ค่ะ กราบขอบบุญขอบคุณเซียนอุบลหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง เอาสุดท้ายท้ายสุดพระเอก อ.ปอยเปต มื้อนี้เราก็อยู่สุดท้ายหมู่อีกตอนนี้ บ่เป็นหยังดอก เพิ่นเป็นพระเอกอยู่ อ.ปอยเปตเนาะค่ะ หยอกเด้อ หยอกเด้อ อ.ปอยเปต เจ้าก็เข้าดีอยู่ตอนนี้ 032 สามตัวบน 70 ล่างเนาะ สองตัวมาหนึ่งตัวเด้อค่ะ สองตัวเพิ่นบ่เข้า กราบขอโทษขออภัยของ อ.ปอยเปต วิ่งรูดเพิ่นยังบ่ทันหลุดค่ะ แต่หลุดสองตัวเนาะ ขออภัยแทน อ.ปอยเปตค่ะ บ่กล้ามาสองงวดติดบ่ อ.ปอยเปต บ่กล้ามาเลยบ่เจ้า เอามาไปต่อมื้อแลง ไปเด้อ อ.ปอยเปตเด้อค่ะ ข้ามโขงไป พา FC ไปเที่ยวลาวพัฒนาเนาะ FC เพิ่นล้นหลามเด้อค่ะ ของ อ.ปอยเปต FC หลาย เอาเตรียมแคปหน้าจอค่ะ อ.ปอยเปตลาวพัฒนา วิ่งรูดเพิ่นให้มา 2 กับ 3 ค่ะ สามตัว เอ้ย สองตัว สองตัวสามหาง สองตัวสามหาง 21 31 35 สองตัวหกหางพี่น้อง สามตัวจะมีหางเดียว เอาเจ๊ตาเจ้าตั้งใจอ่านแน่ เอามันผิดดีแท้พี่น้อง อันเพิ่นให้มาหกหางค่ะ มื้อนี้ ทุกเทื่อเพิ่นให้น้อยแล้วเจ๊ตา เบิ่งด้วย หกหางค่ะ มาอ่านใหม่ก็ได้เนาะ แก้ไขอ่านใหม่ค่ะ หกหางค่ะ สองตัว 21 31 35 63 19 69 สามตัวหางเดียวค่ะพี่น้อง หางเดียว 931 วิ่งรูดเพิ่นเด่นสามตัวเดียว เน้น 31 ค่ะ หางเดียว เน้น 31 19 แล้วก็ 69 สามหางค่ะ เพิ่นเน้น สองตัวหกหาง เน้นสามหาง วงกลมนี่ล่ะพี่น้อง วงกลมนี่ล่ะ จัดไป ชอบก็จัด ขัดก็ผ่านเนาะ กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ แล้วขาดบ่ได้ก็คือ FC บ่ว่าจะเป็น FC เก่า FC ใหม่เนาะค่ะ ที่เข้ามาติดตามเจ๊ตา เพิ่นก็ติดตามมาเรื่อยๆ อยู่ค่ะ กราบขอบบุญขอบคุณหลายๆ ถ้าชอบแนวทางเดียวกันเนาะ FC ใหม่ถ้ากดติดตามแล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนไว้เด้อค่ะ จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาพารวยเนาะ ลงปุ๊บจะได้เห็นปั๊บค่ะ กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนามื้อแลงค่ะ 2 ทุ่มครึ่ง มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ